안녕하십니까. 지오의 유튜브 시티2 이지호입니다. 네. 우선은 제가 일단은 제 목소리가 유튜브에서 공개되었기 때문에 많은 분들이 궁금해 하셨을 겁니다. 네. 그런데 제 이전 채널에서 많이 궁금해 하셨을 텐데 그때는 노출했거든요. 일단은 오늘 즐겨볼 게임은 바나나 아이치라는 게임인데 공포 탈출 게임입니다. 네. 그래서 이제 바나나를 피해서 도망을 다니는 그런 게임인데요. 벌써부터 지금 공포스럽습니다. 네, 일단은 여기 케이크가 있죠. 케이크가 있습니다. 예. 이 케이크를 가지고 아마도 제 생각에는 여기 어딘가에 케이크를 총 합체시켜야 하는 것 같아요. 오, 바나나가 여기 있답니다. 오, 좀 너무 가까운 건데. 오, 바나나 저 있어요. 여기 숨어 있을게요. 오, 오, 아, 넘어졌어요. 오, 무서워. 아, 지금 벌써부터 목숨 한 개 잃었거든요. 빨리 가. 아, 지금 말이 안 됩니다. 그런 거고. 오, 아, 여기 케이크를 합체시키는 건가 봐요. 아, 그럼 지금 거리가 멀어졌긴 했는데 여기 가방 있죠. 여기에 흰색이면은 아주 먼 거고 색깔이 이게 색깔이 하늘색이면 하늘색일수록 진해질수록 이제 바나나와 매우 가까워진다 이런 뜻인데 지금 너무 가깝대요. 이 웅크리는 걸 활용해야 할 것 같은데요. 아, 지금 벌써 목숨 하나 나왔는데요. 다행히 바나나는 여기 들어올 수 없나 봅니다. 저기 바나나 있어요. 저걸 밟으면 안 될 것 같아요. 출구가 1분 후에 열린답니다. 여기 오락실이고요. 네. 30초 뒤에 이제 다시 열린다고 하는데 여기 숨어 있으면 이제 다 시간이 다 될 때까지 그런데 지금 너무 가까워요. 너무 가까워요. 너무 가까워요. 이거 너무 가까운데. 이렇게 해서 첫 번째 판은 실패가 되고 얘 지금 친구들이 이제 탈출을 했습니다. 제가 지는 게 정말 오랜만입니다. 네. 제가 이걸 항상 하는 게 아니라 가끔씩 하는 게임인데 네. 너무 아쉽네요. 그리고 지금 이게 두 판째인데 이제 하는 게 두 판째인데 오늘은 좀 영상을 제가 길게 올릴 것 같습니다. 구독자분들 많이 기대해 주세요. 어쨌든 이제 여기 맵을 골라야 합니다. 저는 고등학교. 근데 이게 다수결이라 가지고 저는 탈출을 하겠습니다. 바나나가 두 마리인 것도 있네요. 바나나 있지. 여기 케이크 있다. 방에 누가 가져왔다. 제 생각에는 이거 케이크를
주워서 이제 정해진 위치에 갖다 놓아서 이제 탈출구를 열게 만들거나 이제 아니면 끝까지 도망 다니면서 살아남거나 그래야 하는 거 같아. 그리고 그런 거고 지금 너무 가깝거든요. 다시 먹어줬네요. 두 번째 판이기 때문에 저도 이제 좀 감을 잡을까 합니다. 방금 이 바나나는 못 들어오는 거. 이걸 잘 활용해서 뭔가 이제 공포감과 긴장감이 동시에 들기 때문에 다시 먹어줘. 케이크를 갖다 놓는 곳이 어딨지? 가까운데. 잠깐만. 너무 가깝다. 저기 누가 바나나를 밟은 것 같아요. 다시 먹어줘. 이런 식으로 버티면은 또 나쁘지 않은 선택인데 잘못하면은 운이 나쁘는 걸 수 있는데 출구가 3분 뒤에 열린답니다. 네. 이제 바짝 긴장을 준비하고. 이거는 퍼즐인가요? 또 한 명이 먹겠다고 합니다. 이렇게 뭉치면 또 좋은 게 옛날에 그런 말이 있죠. 뭉치면 살고 흩어지면 죽는 건데 지금 다시 색깔이 이쪽으로 오면 여기 바나나 껍질이 있어서 그런데 제가 빨리 유튜브 각 잡으려고 끄려고 하는데 여기 있다. 바나나가 어디서 튀어나올지 모르거든요. 이거 또 이 판 질 것 같습니다. 빨리 도망가고. 좀 차네. 이거 살짝 동선을 손해봤는데 여기서 그냥 버텨야 하나요? 아니면 케이크를 계속 찾아서 거의 나와가지고 이거 질 것 같아요. 무서워요. 이거 영상 망하는 건데. 가까워진다. 그런 거 같고 바나나가 워낙 빠르기 때문에 아이고 두 번째도 실패합니다. 제가 어쩔 수 없이 다른 서버로 들어왔는데 제 생각에는 이 맵과 뭔가 좀 안 맞는 것 같아요. 이게 훨씬 긴장감도 들기 때문에 네, 혹시나 모르니까요. 이 경기가 끝나면 제가 한번 다시 켜서 돌아오도록 하겠습니다. 네, 이제 곧 있으면 다음 게임을 시작하는데요. 제가 바나나가 되지 않았으면 좋겠습니다. 무서워요. 그래서 첫 게임 촬영이 좀 부족해도 이해해 주시길 바라겠습니다. 자, 한번 다수결 해볼까요? 이건 뭐죠?
랜덤인가요? 원래 하던 식으로 준비합니다. 바나나 이트. 네, 이번에도 바나나가 안 걸렸어요. 저는 이게 저 이 맵 처음 해보는데요. 아, 이거 서커스장인 것 같아서 좀 더 긴장감이 듭니다. 중요한 게 아니라 여기 좀 기억해놔야 할 것 같아요. 오, 바나나가 저기 있어요. 응? 그게 중요한 게 아니라 일단 숨어있고 지금 여기서 최대한 찾아야 하는데 케이크를 뭔가 아이스크림 케이크가 어딨지? 들어갈 수도 없고 케이크 찾았다. 제가 케이크 놓는 위치를 기억하거든요. 빨리 갑시다. 그렇고 지금 매우 가까워질 뻔했지만 회피했습니다. 이제 2조각만 더 찾으면 돼요. 목숨도 3개나 있어서 든든한 상황이고. 이게 뭐죠? 바나나를 볼 수 있는 그런 기술인 것 같습니다. 케이크가 완성됐어요. 케이크를 완성해야 하는 것뿐만 아니라 다른 미션들도 수행을 해야 하는 그런 게 있나요? 잘 모르겠는데 근데 가까워져요. 진짜 이거 3트인데 이거 못 깨면은 진짜 유튜브 각 날아가는 거야. 저기 있어. 우와. 여기 출구야, 출구. 저쪽 바나나인 줄 알았어. 진짜 바나나 저거야. 바나나 마네킹이었어. 이거 바나나야. 어딨니? 뭐야? 이거 바나나 껍질 밟았다. 여기도 주호가 있다는 거 일단 기억해주고. 10초 후에 열린다. 빨리 가자. 여기도 출구인가? 여기도 출구인가? 도망가. 탈출했다! 야, 3트 만에 탈출했어요. 너무 쫄깃해. 지금. 이건 말이 안 나옵니다, 이건. 네, 일단은 유튜브에서 이제 깨는데 성공했고, 여기 저 있죠, 여기. 적겠죠? 이거 탈출구 모양. 네. 이렇게 해서 이제 바나나 이치라는 로블록스에 있는 게임의 즐겨 봤는데요. 여러분도 이거 한번 해보시면 이제 공포와 짜릿함을 동시에 느낄 수 있어요. 그러면 다음 시간에 만나요. 안녕.